तशरीफ फरमा हैदराबाद से आए मौजिज रुकन असेंबली जनाब कौसर मोहिद्दीन साहब, जहीराबाद के कारपोरेटर्स, जहीराबाद के मजलिसी रुफा अथर साहब, यहां के मजलिसी जिम्मेदार इमरान पटेल और यहां से इंतखाब लड़ने वाले नौजवान मेरे भाई श्रीकांत, मैं आप तमाम से सिर्फ यही गुजारिश करने आया हूं कि मजलिस का काम अवाम के दरमियान में रहकर उनके मसाइल करने का है। आप तारीफ उठाकर देखिए हैदराबाद में कि मजलिस ने हर वक्त अवाम के दरमियान में रहकर उनके मसाइल को हल करवाए, चाहे वो लाइट का मसला हो, सड़कों का मसला हो, या ड्रेनेज का मसला हो, या एजुकेशन का मसला हो, या हमारे बच्चों के मुस्तकबिल का मसला हो, या नौजवानों के रोजगार का मसला हो, सबसे पहले अवाम के दरमियान में रहकर उनके मसाइल को हल करने वाली जमात का नाम मजलिस इत्तेहादुल मुस्लिमीन है। आप तमाम अगर हैदराबाद का मुतालबा करते हैं, मुताला करेंगे तो आपको मालूम पड़ेगा कि हमारे मौजूद रुकने पार्लियामेंट असदुद्दीन अवैसी साहब, उनके साथ तमाम 7 MLA, पूरे कारपोरेटर्स अवाम के दरमियान में दारुसलाम में सुबह 8 बजे से लेके 12 बजे तक अवाम के मसाइल को सुनने के लिए सबके सामने बैठते हैं। तो ऐसा कोई दूसरे पार्टियों में नहीं मिलता कि वो अवाम की रास निगरानी में आए। मैं आप तमाम से सवाल करता हूं कि अगर यहां पर आपको MLA से मिलना रहा है तो कितना टाइम लगेगा, आपको कब वक्त मिलेगा, आप खुद जानते हैं। मगर मजलिस अगर कोई MLA या MP से मिलना है तो सीधा दारुसलाम के दफ्तर पे आएंगे तो कोई ना कोई वहां पर उनको मिल जाएगा और उनके मसाइल को हल करवाएंगे। मैं आप तमाम से गुजारिश करता हूं कि इस बार मजलिस इत्तेहादुल मुस्लिमीन ने आपके दरमियान में एक नौजवान उम्मीदवार को बनाकर भेजा है। ये उम्मीदवार एक तालीम याफ्ता है, यह आपके मसाइल को अच्छी तरीके से जानता है, यह आपका गांव का लड़का है, यह आपके मसाइल को जानता है कि यहां पर किस चीज की जरूरत है, ये यहां से पैदा हुआ, यहां पर ही बड़ा हुआ, तो ये हर चीज को अच्छी तरीके से जानता है। इसीलिए मैं आप तमाम से गुजारिश करता हूं जिस तरीके से इसने एक हिम्मत से यहां पर आपके दरमियान में आके आपके मसाइल को हल करने की एक सोच फिक्र लेकर आपके दरमियान में आया है, तो मैं आपसे गुजारिश करता हूं कि इसकी हिम्मत को आप हिम्मत अफजाई करिए, इसके इरादे को और मजबूत करिए और अपना एक एक कीमती वोट हमारे उम्मीदवार को, जिसका नशार कप और सासर है। मैं आप तमाम से गुजारिश करता हूं कि अगर आप लोग ये हमारे यहां पर छोटे छोटे हमारे बच्चों को देख रहे हैं, उनके मुस्तकबिल के लिए, उनकी अच्छी तालीम के लिए अगर आप कुछ फिक्रमंद है, या आपके रोड जो यहां पर सड़कें जिस तरीके से हाल है उसको सुधार करना चाहते हैं और पीने के पानी की सहूलत लाने चाहते हैं और हमारे हर चीज से मसाइल को हल करवाना चाहते हैं, तो इस नौजवान कायद को आप अपना वोट देकर मजलिस इत्तेहादुल मुस्लिमीन को फारियत सिरे से कामयाब करिए। मैं दावे के साथ कहता हूं कि ये जब मुंतखब होकर आएंगे, ये कभी सरपंच के लिहाज से आपके दरमियान में नहीं बल्कि आपके बेटे भाई और आपके दोस्त बनकर आपके मसाइल को हल करवाएंगे। मैं आप तमाम से फिर एक बार इल्तिमास करता हूं, एक वक्त, एक बहुत अच्छा वक्त आपके दरमियान में आया है कि मजलिस इत्तेहादुल मुस्लिमीन जो एक सेक्युलर पार्टी है, आपके दरमियान में एक नौजवान उम्मीदवार जो श्रीकांत है, आपके दरमियान में आपके मसाइल को हल करने का जज्बा लेकर आए हैं। मैं आप तमाम से गुजारिश करता हूं कि हमारे बच्चों की तालीम और की मुस्तकबिल के लिए, नौजवानों के रोजगारों के लिए उन्हें ज्यादा से ज्यादा अक्सरियत में वोट देकर मुंतखब करिए। शुक्रिया, खुदा हाफिज़। आपका निशान है तो इस निशान को भारी अक्सरियत से वोट कर आप लोगों को जिताना है और एक मौका नौजवानों को ढपूर से आप लोगों को देना है। ये एक गुजारिश, एक रिक्वेस्ट करता हूँ। मैं मुख्य चाला माटी की चाला సందర్భాల్లో మనం ఆలోచిస్తాం ప్రజలు కూడా ఒకటి మాట నడుస్తూ జరిగిపోయి ఏ విధంగా ఉంది ఒక మరతత్వ పార్టీలాగా మనం చూస్తారు. చరిత్రలో మనం చూస్తే హైదరాబాద్ లాంటి గ్రేటర్ హైదరాబాద్ మన మేయర్గా పనిచేసిన ఆలంపల్లి పోచయ్య గారు ఒక దళితుడు. ఒక దళితుడికి మేయర్ చేసిన ఘనతగా పనిచేసిన ముస్లిమైంది ఉంది. కొందరు ఈ ఒక చిన్న మాటని అరే వీళ్ళు యాంటీ హిందూస్ గా ఉంటారు అది ఉంటారు అలాంటి ఉద్దేశం ఉంటే మరి శ్రీకాంత్ గారు ఎంఆర్ఎం చెప్పేదిగా ఉండకుండా ఎంఆర్ఎం మతతత్వ పార్టీ గారు మా పార్టీ అధ్యక్షుడు 24 గంటల్లో 18 గంటలు ప్రజల కోసం పనిచేస్తారు, టీవీలో డిబేటిస్తారు, ఏ విధంగా భారత అభివృద్ధి చెందాలి, ఏ విధంగా చెందాలి ఆ ఆలోచనతో ఆయన ముందుకు సాగుతున్నారు.
మనం కూడా ఆయన చేయి గట్టిగా చేద్దాం. అశోధి నవేసి గారిని ఆయన పార్లమెంట్ కూడా ఈరోజు మాట్లాడితే అన్ని విధాలుగా అన్ని కులాలకి అభివృద్ధి చెందాలి, రిజర్వేషన్ కానీ వాళ్ళ సమస్యలు కానీ కుల సంఘాలు కానీ అభివృద్ధి చెందాలి అనేసి పార్లమెంట్ ప్రతిసారి మాట్లాడతాం. ఈరోజు నేను డప్పూరు గ్రామవాసులతో ఒకటే మనవి చేస్తా ఉన్నా, ఒక్కసారి మీరు శ్రీకాంత్ గారి గప్తాసా గుర్తు చేసి ఒక్కసారి ఆలోచన ఒక్కసారి టైం ఇవ్వండి యువతకి. యువతకి తెచ్చే మేలు ఏ మరి నాయకులు తీసుకోలేని ఆలోచన యువతలో ఉంటుంది. ఆ జోష్ ఆ బలం యువతలో ఉంది. ఆ యువతకి ఒక్కసారి అవకాశం ఇవ్వండి. తప్పకుండా శ్రీకాంత్ గారు గెలుస్తారు. ఈ డప్పుల్లో తోసరం ఎమ్మెల్యే గారి అండగుండలతో మేము 5 సంవత్సరాలు మీ డప్పుల అభివృద్ధి కోసం పాటుపడతాం. అదే ఆ కోరికతోడు మరి భక్తులు ఇంకా చాలా మంది ఉన్నారు, వాళ్ళు కూడా మాట్లాడుతుంది. మా యొక్క మామూలు పోతే ఏకీ గప్పు గుజారిస్తాం. కైలో కైలో ఆకే పోతే ఇవ్వ మరి రూలింగ్ గవర్నమెంట్ హే అగర్ రూలింగ్ గవర్నమెంట్ కి గుజరిస్తా జో సర్పంచ్ గుజరే హే అగర్ వో సహీ కామ్ కర్తే తో ఆ డప్పూర్ సే జో రోడ్ ఆ రహీ హే డప్పూర్ కో క్యా రోడ్ ఖరాబ్ హోతీ క్యా పానీ కి జో ఖిల్లత హే క్యా పానీ కి ఖిల్లత మోసీ రహీ థీ. తో ఆప్ ఏక్ బార్ హమారే నౌజవాన్ శ్రీకాంత్ కో ఆప్ దిల్ సే ఏక్ నౌజవాన్ ఖయాలత్ కో ఆప్ సామ్నే లేకర్ ఆయే ఔర్ అచ్చా ఖాసే ఓటో సే శ్రీకాంత్ కో చాలా ప్రాబ్లం ఉంది. నేను చాలా రోజు చూస్తున్నాను, ఎందుకంటే పిల్లలు దాకా ఆడబిడ్డలు నీరు నెత్తున్నారు నీళ్ళ గురించి. నేను దాని గురించి ఈ ముందుకు నేను ఏమని చేద్దామని దాని గురించి ముందుకు వచ్చాను. నా గురించి ఒక శాస్త్రపరం గుర్తుంది, దాన్ని ఓటు వేసి నాకు ముందుకు తెస్తే నేను ఊరికి ముందుకు తీసుకుపోతానని, దానికి ఒక నాకు ఒక హక్కు ఉంది దాన్ని కూడా ముందుకు తీసుకుపోతానని ఏమని చేస్తే నాకు ఒక ఇది ఉంది చేస్తాను ముందుకు ఎట్లా కూడా తీసుకుపోతాను. దాని గురించి నేను ముందుకు వచ్చాను. నేను చాలా దూరం నుంచి పోయిన మా సార్ దగ్గరికి వెళ్ళి, సార్ మా ఊళ్ళో ఇంత ప్రాబ్లం ఉంది ఎవరు కూడా పట్టించుకుంటలేదు, ఒకసారి నాకు అవకాశం ఇస్తే సార్ చూస్తాడు సరే అంటే మా సార్ కూడా ఆ పర్మిషన్ ఇచ్చాను. అందుకే ఈ పార్టీ తెచ్చినాను. ఒకసారి నాకు అవసరం ఇస్తే ఒకసారి ఛాన్స్ ఇచ్చి చూడండి, నేను మారుస్తానా లేదా ఒకసారి ఛాన్స్ ఇచ్చి చూడండి, మారచకపోతే నన్ను మళ్ళీ తీసేయండి. నేను ఒక చెప్తున్నాను ఒక్కసారి ఎట్లా అయినా చేసి చూపిస్తాను, అందుకే దిగాను నేను. ఒక్కసారి ఛాన్స్ ఇస్తే దానికి ఒక నేను ఫలితం చూపిస్తాను. దాన్ని కూడా ఉంటుంది మీకు కూడా తెలుస్తుంది. పిల్లలు అనుకుంటారు చాలా మంది ఊళ్ళో, నేను చాలా మంది విన్నాను ఈ పిల్లలు ఏం చేస్తాడు ఏం చేస్తాడు అనుకుంటాను. దానికి ఒక ఫలితం నేను కూడా చూపిస్తా, ఏం చేస్తాను అనేది కూడా నేను చూపిస్తా అని ఒక ఉంటుంది మీకు కూడా అర్థం చేసుకోండి. దానికి ఒక ఉంది నేను దాని పక్క చూపిస్తాను. చాలా గురించి నీళ్ళు లేవు, రోడ్డు బాగా లేవు, దాన్ని రోడ్డు పట్టించుకుంటలేరు, అడిగేవాళ్ళు లేరు, అడిగేవాళ్ళు కూడా లేరు. అడుగుదామంటే మళ్ళీ వాళ్ళకు ఎంత దొరికిచ్చేవాళ్ళు ఉన్నారు. ఒకసారి మీరు ఆలోచించండి, ఆలోచించి వారికి ఎవరికి మనసు వస్తే వారికి వేయండి. మీకు మంచి చేసేవారే కావాలి ఊరికి. అందుగురించి దాని గురించి నేను ముందుకు వచ్చాను. ఒకసారి నాకు అవకాశం ఇస్తే దాన్ని పూర్తి చేసి నేను చూపిస్తానని నేర్పోయింది. రాజు సాహబ్ చిన్న శ్రీకాంత్ శ్రేష్ జనాబ్ చిన్న శ్రీకాంత్ సాహబ్ మొయ్యుద్దీన్ సాహబ్ జనాబ్ కౌసర్ మొయ్యుద్దీన్ సాహబ్ కి గుల్పోషి ఔర్ షాల్పోషి దేతా హూ కి వో హైదరాబాద్ సే తశ్రీఫ్ లాయే మెహమాన్ ఖుసూసి హూ జనాబ్ శిల్పోషి కరింగే రాజు సాహబ్ చిన్న శ్రీకాంత్ శ్రేష్ జనాబ్ చిన్న శ్రీకాంత్ సాహబ్